আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. দেশ এবং প্রবাস থেকে এই মুহূর্তে আমাদের সাথে যারা লাইভে জয়েন হইছইন আর পরবর্তীতে জয়েন হইবা, আমি MSI Sylhet to London চ্যানেলের পক্ষ থেকে সবাইরে জানাইরাম আন্তরিক শুভেচ্ছা অভিনন্দন। সম্মানিত ভিউয়ার্স, আমি এখন আছি সিলেট হাজির বাজার ব্রিজর নিচে সুরমা নদীর সামনে। তো আপনারা দেখতা পাররা সুরমা নদীত ইনো প্রায় শত শত মানষে মাছ মাররা। তো কালকে প্রায় 4 মাস পরে বৃষ্টি হইছে সিলেট, আপনারা অবশ্যই অনেকে দেখছইন যে 4 মাস পরে সিলেট বৃষ্টি হইছে, প্রচুর বৃষ্টি হইছে এবং হালকা তুফান হইছে। তো ইনো প্রচুর মাছ সুরমা নদীত, মানে আপনারা, তারা মাছ মারের, প্রচুর মাছ ইনো সুরমা নদীত মানে উঠছে, বিভিন্ন জাতর মাছ। তো আপনারারে আমি দেখানির চেষ্টা করমু আজকে যে মাইনষে মাছ মাররা, প্রায় শত শত মাইনষে, সকালবেলা হাজার হাজার মানুষ আছলা, এখন হয়তো রইদ উঠছে, একটু কমছে। তো আপনারারে দেখানির চেষ্টা করমু, আপনারা আমরার লগে থাকউক্কা। আর যদি ভালা লাগে লাইভটা প্লিজ আপনারা দেখতা পাররা, ইনো প্রচুর মানুষ দেখতা পাররা, ইনো মাছ মাররা, আপনারা দেখতা পাররা। আপনারারে দেখানির চেষ্টা কররাম, আমরার লগে থাকউক্কা। আর কে কোন জাগা তনে দেখরা একটু কমেন্টর মাধ্যমে জানাউক্কা। সম্মানিত ভিউয়ার্স, এক ভাইয়ে মাছ মারছইন, আমি জিকানির চেষ্টা করমু। ভাই, তুমি কি জাত মাছ মারছো, কও চাই? বাইং আর খালি ইছা। বাইং আর খালি ইছা নি? হিঙ্গি। আচ্ছা, কত সময় ধরিয়া মাছ মাররায় তুমি তাইন? ও, আধা ঘন্টা হইব। ও, আচ্ছা, কালকে বৃষ্টি দেওয়ায় কিতা ই মাছ কিতা মানে বাইছে নি, উজাই আইছে নি? কইতাম না। ও, আচ্ছা, ঠিক আছে। তো কেমন মাছ মারছো তুমি? ও, গুন। ভিউয়ার্স, আপনারা দেখতা পাররা, তাইন ডেক ভরিলছইন মাছ মারিয়া। না, না, হইছে না। ইনো প্রচুর মাছ মাররা, আপনারারে দেখানির চেষ্টা করমু সামনে গিয়া। ডেক ভরছে না, ডেক ভরছে না নি, বড়, আস্তে আস্তে বড়। ও, আপনিও কিতা মাছ মারছইন নি? না গো ভাই, আমি ব্যবসা আর কে মারছইন মাছ? নদীর পানি মারছি ভাই সকালে ভাই, জি, কতটা মারছো রে ভাই? সকালে মারছি 2 কেজির মতো। কেমন মানুষ আছলা সকালে? আসলে ভাই, নিমে মনে হয় 1000, 2000 মানুষ আছলা। জি। ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমি সামনে গিয়া দেখানির চেষ্টা করমু। ইনো প্রচুর মাছ মারা হইছে এবং মাইনষে মাছ মাররা, তে আমরার লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম আমি। ভিউয়ার্স, দেখতা পাররা সামনে প্রচুর মাছ মাররা, গাঙ্গর পারো, অউ সাইডে, অউ সাইডে, দুইও সাইডে, অউ দুগা গাঙ্গর। আমি আছি বর্তমানে দক্ষিণ সাইডে গাঙ্গর, উত্তর সাইডেও প্রচুর মাছ মাররা, আপনারা দেখতা পাররা। আমি আর একটু ব্রিজও, আমি আছি হাজির বাজার ব্রিজর নিচে, অউ দুগা হাজির বাজার ব্রিজ, হাজির বাজার ব্রিজর নিচে আছি, আপনারারে দেখানির চেষ্টা কররাম। অউ দুগা প্রচুর মাছ মাররা মাইনষে, আমি একটু আপনারারে জুম করি দেখানির চেষ্টা কররাম। আসলে ব্রিজর নিচে আপনারারে সুন্দর করি দেখানির চেষ্টা কররাম, ইনো প্রচুর পাথর আছে। সামনে দেখতা পাররা আমার কিং ব্রিজ আছে সামনে, কিং ব্রিজর, আমি আছি এখন অউ দুগা প্রায় শত শত মানুষ আছইন মাছ মাররা। আমি কিং ব্রিজ, অউ দেখরা কিং ব্রিজ সামনে। আর সকালবেলা প্রায় হাজার হাজার মানুষ আছলা, এখন রইদ উঠি গেছে, একটুক মানুষ কমছইন, বাট এরপরেও প্রচুর মাইনষে মাছ মাররা। অউ দুগা আপনারারে দেখানির চেষ্টা কররাম। অউ দুগা গাঙ্গর পারো প্রচুর মানুষ আছইন। ভালা লাগলে প্লিজ শেয়ার দিবা, আর কে কোন জাগা তনে দেখরা অবশ্যই কমেন্টর মাধ্যমে আমরারে জানাইবা। আর sound video clear আছে নি, একটু কমেন্টর মাধ্যমে জানাইবা প্লিজ। অউ দুগা ছোট ছোট বাইচ্চাইন্তে মাছ মাররা, ইনো বাক্কা মানুষ আছইন মাছ মাররা, আপনারারে দেখানির চেষ্টা কররাম। অউ দুগা। ওই মাছ দেখাও চাইন ভাই, মাছ মারছো নি তুমি? দেখাও চাইন। ওই, ওই, ইটা কি জাত মাছ বাবা? ইয়া, যে মোটা মাছ রে বাবা, হ্যাঁ? ওই, ওই, কি জাত মাছ কও চাইন? ইটা তো বাইম মাছ, বামাস। কিতা? তো আধা ঘন্টা হইছে আইছি। আধা ঘন্টা হইছে, হ্যাঁ? আচ্ছা, কি জাত কি জাত মাছ পাইছো নি? কি জাত কি জাত মাছ মরের বর্তমানে? এনো আছে ছোট বাইম আছে, বড় বাইম আছে, জি। এরপরে গুত্তুম আছে, ট্যাংরা আছে, বোয়াল আছে, গাগল আছে, গাগলা আছে। তা তো সব জাত মাছ উঠে। আমি পাইছি না, কিন্তু আমি এতটুকু কিন্তু আছে। আছে, সব জাত আছে। আচ্ছা, কোন সময় ধরি আপনারা মাছ মারা আরম্ভ করছেন? ইটা তো ভোরের তে। সকালে 6টার সময় থেকে। সকাল কয়টা তনে আরম্ভ করছেন? এই তো 6টা। কেমন মানুষ আছলা সকালে? ওই তো বহুত মানুষ আছিল, মানে, অনেক মানুষ। মানে আস্তা গাঙ্গর পার ভরা আছে? জি, গাঙ্গর পার ভরা আছে। আচ্ছা, ঠিক আছে। তো এখনো মাছ মরের নি? মরের, মরের। মরের নি? আচ্ছা, জি। এই মাছ, এই অত মাছ গাঙ্গো আওয়ার কারণ কিতা ভাই? ওই তো মেঘে ময়লা পানি নামছে, এরপরে মাছ তো মনে করেন ময়লা পানি খাইছে রা, মাথা চক্কর দিছে আর। বহুদিন পরে বৃষ্টি হওয়ার পরে মাছ নষ্ট হয়ে গেছে। আচ্ছা ভাই, আপনে কউক্কা চাইন, কত সময় ধরিয়া মাছ মাররা? জি ভাই, সকাল 6টা থেকে মাছ মারের। সকাল 6টা ধরে মাররা নি? জি ভাই, ওখানে কি জাত কি জাত মাছ মরের ইনো ভাই? অনেক জাতের মাছ মরের, ট্যাংরা মরের, ইছা মরের, বাইম মরের, বড় বড় জাত মাছের, বোয়ালুল মরের, খালিয়ারা মরের। বোয়ালও মরের নি ভাই? জি ভাই, বোয়াল, বড় বড় বোয়াল ফিচিংতে ধরে লই। তো এই এক মাসর মাঝে মনে হয় মাছ খাওয়া লাগতো না নাকি? জি না ভাই, খাওয়া লাগবো ভাই। ভিউয়ার্স দেখতা পাররা, ইনো প্রচুর মানুষ আছইন, মাছ তারা মারছইন, আপনারা দেখতা পাররা, বিভিন্ন জাতর মাছ আপনারা, তারা কইছইন যে কিজাত কিজাত মাছ মরের। আর ভালা লাগের নি একটু জানাইবা আমরারে কমেন্টর মাধ্যমে। আর কে কুন জাগা তনে জিও কররা আপনারা জানাইবা। ও দেউক্কা ভাইয়ে ডেক ভরিলিছইন। আগে নু কইলাম। ও, কইছো নি? কিতা মাছ কিজাত কিজাত পাইছো? সব মাছ। সব জাত মাছ নি? খালি বোয়াল ছাড়া। আচ্ছা, কিজাত জাল দি না আত দি ধররায় তুমি? আত দি, আত দি। জাল দি, আত দি, ফাও দি। সবটা দি? আচ্ছা, ঠিক আছে। ভিউয়ার্স, আমরা সামনে গিয়া দেখানির চেষ্টা করমু। ও দেখতা পাররা, গাঙ্গর ওপারো প্রচুর মানষে মাছ মাররা, আপনারা দেখতা পাররা। জি, জি। আমরা সামনে গিয়া দেখানির চেষ্টা করমু, আমরার লগে থাকউক্কা। আর ভাই, আপনার আইডি নাম কিতা ভাই? সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা আমি গাঙ্গর, সুরমা নদীর গাঙ্গর পারো আছি। তো ইনো প্রচুর মানষে মাছ মাররা, আমরা সামনে গিয়া আপনারারে দেখানির চেষ্টা করমু। আর আমি আছি এখন ব্রিজর নিচে। আর আমি আছি এখন সুরমা নদীর দক্ষিণ সাইডে। ও দেউক্কা উত্তর সাইড আমি দেখানির চেষ্টা করা, উত্তর সাইডে মানষে মাছ মাররা। কাজির বাজার ব্রিজর নিচে আছি। ও দেউক্কা সেলফি ব্রিজ, একটা সেলফি ব্রিজ নামে পরিচিত। আর আমার সামনে দেখতা পাররা কিং ব্রিজ, ও দেউক্কা সামনে কিং ব্রিজ। আর ইনো সেলফি ব্রিজর নিচে ও দেউক্কা প্রচুর মানষে মাছ মাররা। ছোট বাইচ্চাইন আছইন, বড় বড় মানুষ আছইন। আর আমি আছি সুরমা নদীত বর্তমানে। আর যারা প্রবাসো আছইন, আসলে অনেকে মিস কররা। আপনারা যারা প্রবাসো আছইন, অনেকে মিস করতা পারইন যে মাছ মারার দৃশ্য। আর যারা দেশো আছলা, অবশ্যই মাছ মারছইন। আর মেঘ দিলে তো বাংলাদেশো ঈদর দিন, আপনারা নিশ্চয়ই জানইন যে বাংলাদেশো ঈদর দিন। আমি একটু জুম করি দেখানির চেষ্টা কররাম। আর আমি যে জাগাত আছি, ইনো প্রচুর পাত্থর, কত সুন্দর করি দেখানির চেষ্টা কররাম আপনারারে। ও দেউক্কা উত্তর সাইডে মানুষ, ও দেউক্কা আপনারারে দেখানির চেষ্টা কররাম। ও দেউক্কা সুরমা নদীর উত্তর সাইডে প্রচুর মানুষ আছইন, তারাও মাছ মাররা। আর ও সাইড অইলো গিয়া সামনে কিং ব্রিজ দেখতা পাররা, আর ও অইলো গিয়া দক্ষিণ সাইড। ভিউয়ার্স, আমরার লগে থাকউক্কা, আমি একটু সামনে গিয়া দেখানির চেষ্টা করমু। ওই যে আমার এক ভাই নদী সাঁতরাইয়া আছে। ও এক ভাই দেখরাম নদী সাঁতরাইয়া মাছ লইয়া আইরা, ও দেউক্কা। তাইন আছলা নদীর মধ্যে। নদীর মাঝখানো প্রায় উত্তর সাইডে আছলা, তাইন সাঁতরাইয়া মাছ আনরা। তো ভাই আউক্কা, আইলে তাইনরে মাতানির চেষ্টা করমু যে কতটুকু মাছ পাইছইন, ও দেউক্কা তাইন আইরা সাঁতরাইয়া। মাঝখান থাকি। ভাই, এদিকে আয় না, আমরা এটা ধরবো আমরা। যাওয়াই হোক ভাই, বলে মাছ মারছি, বাকি দেখাই, ভাই, সাংবাদিক ভাই, দেখা যায়। আমরা ছবিটা উঠো। ভাই, দেখতাম পাররাম ভাইয়ে হাতরাইয়া মাছ মাররা, ফেলাইন জাল দিয়া। আমরা সিলেটি ভাষায় ইটারে কয় ফেলাইন জাল দিয়া মাছ মাররা। ভাই, মাছ পাইছইন নি? জি অয়, দেখি আমরা দেখাউক্কা। আর কত সময় ধরি মাতরা, মানে মাছ মাররা? ও, কত সময় ধরি মাছ মাররা? সকাল 7টার দিকে। আচ্ছা, কেমন মানুষ আছলা? মানে কেমন মানুষ আছলা সকালে? কেমন মানুষ আছলা সকাল তনে? প্রায় গাঙ্গর পার ভরা আছলা। আচ্ছা, আচ্ছা, ই মাছ কিতার লাগি মরলো? কত মাছ? বৃষ্টি হইছে, ময়লা পানি যে আইছে, বৃষ্টি হইছে এর কারণে। ভিউয়ার্স, জানতা পারছইন, এক ভাইয়ে হাতরিয়া মাছ মাররা, ও দেউক্কা। তাইন সকাল তনে মাছ মাররা, তাইন মানে বাড়িত বুলে, বাড়িত ডেক ভরিলিছইন, একটু কইবা নি, কিজাত কিজাত মাছ পাইছইন? টেংরা মাছ, বড় বড় গুলাইয়া মাছ, বাইম মাছ, ওটা বোয়াল মাছ। সব জাত মাছ। সব জাত মাছ মরে। লাছর, এরপরে আপনার ফুড়া মাছ, সব জাতের মাছ। সব জাত মাছ। হয়, হয়, দইলে মারছে, দুইটা বোয়াল মারছে। ওই বাবা, তুমি বোয়াল মারছো নি? হয়। হয়। টেংরা, বাইম, ইলা। বোয়াল বড় নি? বড়, বড়, অনেক বড় বোয়াল। ও ভাই, গোয়াল মারছইন ভাই, গোয়াল কয়টা মারলা? গোয়াল দুইটা আইছে, কেউ দুইটা আইছে। দুইটা বোয়াল, দুইটা। বড় বড় দুইটা নি ভাই? দুইটা আইছে ভাই। আচ্ছা, আর কিতা কিতা মারলা? আর বাইম মারছি, বড় গুলা মারছি, আর তোমার রিডা আছে। তো আনাম গাঙ্গে তো মাছ বাই গেছিল। পানি দূষিত হওয়ার কারণে। জি, জি। সম্মানিত ভিউয়ার্স, দেখতা পাররা, নৌকায় মানুষ আইরা, ইনো আমি আছি বর্তমানে কাজির বাজার ব্রিজো, যেটা সেলফি ব্রিজ নামে পরিচিত। তো ইনো নৌকা আছে, আপনারা দেখতা পাররা। জি, জি। ও চাচা, ভাই আছইন? ইয়া আল্লাহ, চাচা। চাচা, কিতা খবর? কেমন মাছ মারছইন, চাচা? মারছি, বড় বোয়াল মারছি। এই বড় বড় মাছ নি? বড় বড় মাছ। ইয়া, কত সময় ধরি মাররা, চাচা? মারলাম 2 ঘন্টা থেকে। 2 ঘন্টা ধরি? কিজাত কিজাত মাছ মরে, চাচা? বাইম, বোয়াল, ইছা। বাইম, বোয়াল, ইছা। টেংরা। আর? আর না, আর না। খলই ভরিলছইন নি আপনে? ও আরো চাচা দেখরাম মাছ মারিয়া যাইরা, ও দেউক্কা কত বড় জাল লইয়া যাইরা। ও দেউক্কা চাচায় মাছ মারিয়া লইয়া যাইরা, আপনারা ভিউয়ার্স দেখতা পাররা। তাইন ইটা উড়াল জাল কয়, সিলেটি ভাষায় উড়াল জাল। অয়, আরক ভাই দেখরাম মাছ লইয়া যাইরা। অয়, যা আছো গাঙ্গর সব লইলছইন নি ভাই? ইনো দেখতা পাররা গাঙ্গর পারো প্রচুর মানুষ জমা অইছইন, ইনো মাছ মারাত তারা আইছইন, অউ দেখউক্কা দেখতা পাররা। অয়। সকালে আইলে ভাই মাছ সহ আপনে দেখাইতে পারবেন। অউ দেখউক্কা আমার সামনে ভিউয়ার্স দেখতা পাররা, আরো প্রচুর মানুষ আছইন মাছ মাররা। আসলে আমি অনেক দূরই আছি, হয়তো পুরা দেখতা পাররা না, কিন্তু ইনো প্রচুর মানুষ আছইন। অনেক মানুষ। ভিউয়ার্স, আমি সামনে যাওয়ার চেষ্টা করমু, আপনারা আমরার লগে থাকউক্কা, সামনে গিয়া দেখানির চেষ্টা করমু। ভাই, চ্যানেল নাম? ভাই? ভিউয়ার্স, আমি এখন আছি হাজির বাজার যে bridge, selfie bridge, selfie ব্রিজর নিচে আমি আছি। তো আমি সেলফি ব্রিজর উপরে তনে আপনারারে ভিউ দেখানির চেষ্টা কররাম। আমরার লগে থাকউক্কা, আর আরো অন্য সাইডে মাছ মাররা মাইনষে, আমি অনো গিয়া আপনারারে দেখানির চেষ্টা করমু। অউ দেখউক্কা সেলফি ব্রিজর পার, আর আমার উপরেদি দেখরা সেলফি ব্রিজ, আর আমি নিচে আছি সেলফি ব্রিজর। তো আপনারারে দেখানির চেষ্টা করমু, সামনে আরো প্রচুর মানুষ আছইন, তো আমরার লগে থাকউক্কা প্লিজ। আর কে কুন জাগা তনে দেখরা একটু কমেন্টর মাধ্যমে প্লিজ জানাইবা। অউ দেখতা পাররা আমার সামনে, আমি আছি বর্তমানে সেলফি ব্রিজর একটু উপরে, আপনারারে দেখানির চেষ্টা কররাম। ইনো আরো মানুষ আছইন, আপনারা দেখতা পাররা। তো সামনে গিয়া দেখানির চেষ্টা করমু। অউ দেখউক্কা আমি উপরে তনে দেখানির চেষ্টা কররাম, ইনো ব্রিজর নিচে মানুষ আছইন। আমি একটু দূর তনে আপনারারে দেখানির চেষ্টা করি। অউ দেখউক্কা, অউ দেখউক্কা বড় বড় পাত্থর ইনো, আমি যেনো আছলাম ইনো বড় বড় পাত্থর আছিল। আসলে ঠিকমতো ক্যামেরা ধরতে একটু প্রবলেম অর, এরপরে ক্ষমা দৃষ্টিতে দেখবা। ভাই, মাছ দেখাইতাম তো কইরা ভাই, মাছ তো তারা দেখার না ভাই, তারা লুকাইলায় মাছ। তারা বেশি মাছ পাইলিছে, বুঝছো নি? নজর বুলে লাগি যিবো। অউ দেখউক্কা, ছোট বাইচ্চাইন্তেও মাছ মাররা। সামনে দেখরাম এক চাচায় মাছ মাররা উড়াল জাল দিয়া। তো ও, আমরার এক চাচায় উড়াল জাল দি মাছ মাররা, দুইজন চাচা দেখরাম ইনো উড়াল জাল দি মাছ মাররা। একজন চাচায় উড়াল জাল মারার চেষ্টা কররা, আর আরোজনে মাছ, অউ দেখউক্কা তাইন মানে জাল মারিলছইন পানির মাঝে। ধন্যবাদ এমডি মাসুম ভাই, ধন্যবাদ তানিয়া আহমেদ তনু, আলম ভাই ধন্যবাদ আপনে কমেন্ট করার লাগি। এর যেরাও ভিউয়ার্সে কমেন্ট কররা ধন্যবাদ সবাইরে, কিলা লাগের একটু কমেন্টর মাধ্যমে জানাইবা। অউ দেখউক্কা এক চাচায় মাছ মারছইন, উড়াল জাল মারছইন, আশা করি মাছ পাইবা, আমি দেখানির চেষ্টা কররাম। অউ সামনে আছে আরো প্রচুর মানুষ, আমি হনো যাইমু, গিয়া দেখানির চেষ্টা করমু, আমরার লগে থাকউক্কা ভিউয়ার্স। আর আপনারারে দেখানির চেষ্টা কররাম। অউ দেখউক্কা মাছ, আসলে জালো প্রচুর মাছ উঠের আজকে। কালকে বৃষ্টি দিছে, প্রায় 4 মাস পর বৃষ্টি অইছে, প্রচুর বৃষ্টি অইছে সুরমা নদীত। অউ দেখউক্কা চাচায় জাল তুলরা উপরে, দেখমু আমরা মাছ পাইছইন নি, চেষ্টা করমু। আমরার অউ চাচায়ও দেখরাম মাছ জাল তুলরা। আর আমি সেলফি ব্রিজর নিচে আছি। অউ দেখউক্কা সামনে প্রচুর মানুষ আছইন, ইনো প্রচুর মাইনষে মাছ মাররা, দিও পারো, সুরমা নদীর দিও পারো প্রচুর মাইনষে মাছ মাররা। অউ দেখউক্কা সেলফি ব্রিজ, আপনারা দেখতা পাররা, ইটা হাজির বাজার ব্রিজ কয় ইকটারে। ফখরুল ইসলাম ভাই, ধন্যবাদ আপনারে। আর জুনেদ মাহমুদ ভাই, ধন্যবাদ। মঞ্জুর আলী ভাই, ধন্যবাদ আপনারে কমেন্ট করার লাগিয়া। সিলেট না কিতা? জি অয় ভাই, এমডি আফজল ভাই, ইটা সিলেট সুরমা নদীত পড়ছে। জহিরুল ইসলাম ভাই, ভালা লাগের, ধন্যবাদ ভাই, ভালা লাগের কইরা দেনে। অউ দেখউক্কা চাচায় মাছ পাইছইন কিছু মাছ। অউ চাচায় দেখবা মাছ, তাইন জাল ফালাইবা, উড়াল জাল ইকটা সিলেটি ভাষায় কয়। ওয়াহিদ জসিম ভাই, ধন্যবাদ ভাই আপনারে। আলম আহমদ ভাই, ধন্যবাদ আপনারে কমেন্ট করার লাগিয়া। সকালবেলা প্রচুর মানুষ আছলা, আসলে সকালবেলা ফজর পরে প্রচুর মাইনষে মাছ মারছইন, প্রায় হাজার হাজার মাইনষে আমরা খবর পাইছি মাছ মারছইন ইনো। সুরমা নদীর উত্তর পারো প্রচুর মানুষ আছইন, অউ দেখউক্কা। উত্তর পার আমি দেখানির চেষ্টা কররাম। দেখি মাছ পাইছো নি তুমি? দেখি কি জাত মাছ পাইছো? ইটা কি জাত মাছ? নাম কিতা মাছর? মাছ আর ইটা বাইম মাছ। বাইম মাছ নি? কতটা পাইছো দেখি, দেখাও চাই। ইয়া, ইটা কিতা আত দি ধরছো নি? জি, তা। আত দি ধরিলছো? দেখরায় নি? ভিউয়ার্স, দেখরায় নি? তাইন আত দি মাছ ধরিলছইন, অউ দেখউক্কা। দেখি, তুমি দেখাও চাই। তুমি কতটা পাইছো? তুমি কিতা আত দি ধরছো নি মাছ? জি, জি। আচ্ছা, কি জাত কি জাত মাছ পাইছো? বাক্কা মাছ পাইছি, ছোট মাছ, টেংরা মাছ, বাইম মাছ। বাইম মাছ। আর কি জাত মাছ? আর কালিয়ারা। আচ্ছা, কোন সময় ধরি তুমি আইছো? সকাল থেকে না। সকাল তো না, ওই ইলা মানে কয় ড্রাম ভরছো মাছ? ও, 9টার সময় এগুন মারছি। তা কয়টা মাছ পাইছো ইলা? বড় বড় মাছ? ওগুনো। আচ্ছা, ধন্যবাদ। ভিউয়ার্স, দেখতা পাররা, ইনো অনেক মানষে এখনো মাছ মাররা। সব জাত মাছ মিলের ভাই, যেরা কমেন্ট কররা, মাছ দেখাও, মাছ দেখাইছি ভাই। আর অনেকে বাড়িত লইয়া গেছইন গি ভাই, বুঝছইন নি মাছ? এর দায় অত আমি সামনে যাইমু, সামনে গিয়া দেখানির চেষ্টা করমু। আরো মাইনষে মাছ মাররা, সামনে গিয়া দেখানির চেষ্টা করমু। আমরা দেখতাম পাররাম এক চাচায় উড়াল জাল মারিয়া মাছ মারছইন। আপনারারে দেখানির চেষ্টা কররাম। অউ দেউক্কা চাচায় মাছ মারছইন, তাইন উড়াল জাল মারিয়া। আয় না মাছ, বিষাক্ত পানি মাছ তো মনে করো 2 ঘন্টা সময় থাকে, এর উপরে থাকে না। কিছু পাইছইন নি ভাই? না, অনেক কিচ্ছু আয় না। ভিউয়ার্স, আমরা সামনে যাইমু, চাচায় মাছ মারুকা, পরে দেখানির চেষ্টা করমু চাচারে। সামনে ইনো অনেক মানুষ আছইন, দেখতা পাররা সামনে ব্রিজর নিচে আমরা যাইমু, গিয়া দেখানির চেষ্টা করমু। অউ দেউক্কা ব্রিজর নিচে অনেক মানুষ আছইন হপারো, উত্তর সাইডে। লাইম আহমদ ভাই, মাছ কিতা ভাসিয়া উঠছে না কিতা? জি অয় ভাই, ইতা মাছ ভাই মেঘ দিছে কালকে সিলেট আমরার, প্রায় 4 মাস পরে মেঘ অইছে, তো প্রচুর মাছ ভাসিয়া আইছে। আর ইনো অনেকে মাছ মাররা। আমি ব্রিজর নিচে আছি, দেখরা ব্রিজর নিচে অনেক মাইনষে মাছ মাররা, অউ দেউক্কা নৌকাও আইছে একটা। অয়, আমার অউ ভাইয়ে দেখরাম, আরক ভাইয়ে মাছ মাররা, অউ দেউক্কা ছোট বাইচ্চাইন্তে মাছ মাররা নদীর মাঝে নামিয়া। অউ সামনে দেখতা পাররা আরো মাইনষে মাছ মাররা নদীর মাঝে নামিয়া। আর আমি একটু অউ সাইড দেখাই, অউ সাইডেও আছইন মানুষ, অউ দেউক্কা। আর ফজর পরে প্রচুর মানুষ আছিল। ধন্যবাদ আব্দুল ওয়াহিদ জসিম ভাই, দিলাইও ভাই, দিলাইও। ভালা লাগে নি ভাই, জসিম ভাই জানাউক্কা চাইন। অউ দেউক্কা চাচা কিলা মাছ মাররা, জসিম ভাই আইউক্কা আপনার উড়াল জাল লইয়া, হুনছি আপনে উড়াল জালো খুব এক্সপার্ট। আলম আহমদ ভাই, ভাই খুব ভালা লাগের, মনে চার এখন কিতা আইয়া পড়তাম। ও ভাই কিতা কইন ভাই, উড়াল জাল, ফেলাইন জাল, যেতা জাল, ভাই কুনু জাল যুদি থাকেও না ভাই, আপনে আইতা পারবা, কারণ ইনো আত দি মাছ মারতা পারবা। অউ দেউক্কা ছোট ছোট বাইচ্চাইন্তে যুদি মাছ মারইন ভাই, আলম ভাই আপনে তো বাক্কা বড় দেখরাম, আইউক্কা আপনে। সামনে ক্রিং ব্রিজ দেখতা পাররা আমার সামনে। জামাল আহমদ ভাই, ভাই এত মাছ আইলো কই থাকি? ই কিতা কইন ভাই, সুরমা নদী তো মাছর জাগাউ রে বা ভাই। ধন্যবাদ আব্দুল ওয়াহিদ জসিম ভাই। ভাই আইউক্কা আপনে, একলা লাইভ কররাম ভাই, আইউক্কা আপনে, জালও লইয়া আউক্কা, দিও ভাইয়ে মারিলিমুনে মাছ, আমারও তো ইচ্ছা করে। আলম মিয়া ভাই, ভালা লাগের নি? আমরার সিলেটর ঐতিহ্য আসলে মাছ মারা, অনেকে ভালা পাইন। ভাই, আপনে কিতা কুচা লইয়া মাছ মাররা না কিতা? ইয়া, অউ দেউক্কা কত লাম্বা ভাইয়ে কুচা লইয়া মাছ মাররা, অউ দেউক্কা। যে লাম্বা কুচা, আপনারা দেখতা পাররা। অউ দেউক্কা কত লাম্বা কুচা। অউ দেউক্কা ই ভাইয়ে টায়ার দিয়া মাছ মাররা, অউ দেউক্কা। কত জাতর পদ্ধতি আসলে। যার কুন্তা নাই, তার টায়ার আছে, টায়ার দি গাঙ্গর পারো গিয়া আত দি ধরিয়া মাছ মাররা। দেইবা। পাইছো নি বা মাছ? হ্যাঁ, পাইছো নি? আচ্ছা, ব্যাগ ভরি গেছে নি? ভিউয়ার্স দেখতা পাররা, তাইন টায়ার লইয়া রোডো গেছইন। অউ দেউক্কা আরক ভাই আইরা, উত্তর পার তনে আরো দুই ভাই আইরা। আমি দক্ষিণ পারো আছি, কিং হাজির বাজার ব্রিজর। মাছ পাইছো নি? জি অয় ভাই, তারা সবে মাছ মারে। দেখি ভাই, দেখাও চাইন। আত দি ধরিছো নি মাছ? দেখি, দেখি, উবাও। ইয়া, অউ দেউক্কা তাইন ব্যাগ ভরিলিছইন, আপনারা দেখতা পাররা। অউ দেউক্কা, এইনর ডেগও বড়া, অউ দেউক্কা। দেখি রে বা। সব জাত মাছ মিলে নি? কি জাত, কি জাত মাছ পাইছো? সব জাত আছে, বাইম আছে, কালিয়ারা আছে, তো গুত্তুম উত্তুম সবতা আছে। সবতা আছে নি? জি। আচ্ছা, ঠিক আছে। কত সময় ধরি মাছ মাররা? ও তো 3টা সময়। আর জাল নাই নি? জি না, আমরা জাল না থাকা সত্ত্বেও মাছ মারিল দেয় নি? জি। দেখরায় নি? ভিউয়ার্স, আমরা সিলেটি মানুষ তো দেখরাম, মানে, বাক্কা জি অই গেছো, নে? এক্সপার্ট অই গেছো। জি অয়। আচ্ছা, কি জাত, কি জাত? সব জাত মাছ উঠে নি? জি অয়। ও, আচ্ছা। আচ্ছা, ধন্যবাদ আপনারে। ভিউয়ার্স, আপনারা দেখতা পাররা ছোট ছোট বাইচ্চাইন্তে আসলে আত দি মাছ মাররা, যারার জাল নাই। আর যারার জাল আছে, এরা তো আর বাম্পার বড় বড় মাছ মাররা। অউ দেখউক্কা ব্রিজর সামনে আরো মানুষ আছইন, পারো অউ দেখউক্কা মাছ মাররা, আপনারা দেখতা পাররা। জি অয় ভাই, কুদ্দুস মিয়া ভাই, মাছ ধরার অনেক শখ। আইউক্কা ভাই, আপনে জিয়ত সুরমা নদীত ভাই, আইউক্কা পারো, সুরমা নদীর পারো। একটা গান আছে না নি? নদীর পানি দূষিত থেকে বাঁচতে সিলেটে সিটি কর্পোরেশনের দৃষ্টি আকর্ষণ করছি। ধন্যবাদ ভাই জাহাঙ্গীর আলম ভাই। জি অয়, পানি দূষিত অইগেছে, আর আমি আপনারারে দেখানির চেষ্টা কররাম। অউ দেখউক্কা প্রচুর ময়লা, আমি একটু জুম করি দেখানির চেষ্টা কররাম। আসলে ইনো প্রচুর পাথর, আমি ঠিক মতো হয়তো দেখাইতাম পাররাম না আপনারারে। অউ দেখউক্কা, অউ দেখউক্কা, পারো প্রচুর ময়লা। উবাও 1 মিনিট, 1 মিনিট। অউ দেখউক্কা প্রচুর ময়লা, আপনারা দেখতা পাররা। সিটি কর্পোরেশনের দৃষ্টি আকর্ষণ কররাম। অউ দেখউক্কা প্রচুর ময়লা, আসলে পানি দূষিত। আমরা জানি যে বুড়িগঙ্গা নদী দূষিত, আর আমরা এখন দেখরাম বুড়িগঙ্গা নদী তনে আরো খারাপ অই যার আমরার সুরমা নদী, আপনারা দেখতা পাররা। আর ভাই, এ মাছ কি জাত মাছ পাইছো ইটা? বাইং, বাইং। দেখি রে বাবা, ইটা বাইং নি? ইয়া, যে মোটা বাইং তো দেখরাম, হ্যাঁ। ভিউয়ার্স, ইটার নাম কিতা আপনারা কউক্কা চাইন? ভাইয়ে কইরা ইগুর নাম বুলে বাইং। ঠিক আছে নি? হ্যাঁ? দেখি রে বা, তুমার বাইং দেখি রে বা। তুমি আত দি যেন বাইং ধরিলে, গাও মারলো না নি? হ্যাঁ? গাও মারছে না নি বা? তো গা মারে না নি বাইঙ্গে? জি না। আচ্ছা, বাইং খাইতে মজা নি? জি অয়। আচ্ছা, কি জাত কি জাত মাছ পাইছো? পাইছি, সব জাতি মাছ পাইছি। টেংরা, বাইং, মাগুর, ইতা সব জাতি মাছ। সব জাত পাইছো নি? দেখি বা, দেখি তুমার বাইং দেখি রে বাবা। ইয়া, ইটা তো খাইতে খুব মজা রে বাবা বাইং। আসলে তুমাতান ইতা দেখিয়া তো আমরা, তুমাতান ইতা দেখিয়া ভিউয়ার্স অকল আইবা দেখরাম মাছ মারাত। হ্যাঁ? যারার জাল নাই, তারাও আইবা। তারা আত দি মাছ ধরতা পারবা। বিয়ানীবাজার তনে দেখরা হুঁশিয়ার আলম ভাই, ধন্যবাদ আপনারে। জুনেদ হুসাইন ভাই, ভালো লাগে মনে হচ্ছে, আমি করিমগঞ্জ, আচ্ছা, ধন্যবাদ ভাই আপনারে। নাইম হাসান ভাই, ইতা কুচিয়া মাছ। ও ভাই, ইতা কুচিয়া নায় ভাই, ইতা বাইং মাছ। চিনি রে বা ভাই, মাছর নাম চিনি। ভাই, মনে হয় নদীর গভীরতা অনেক কমে গেছে। জি অয় ভাই, কালকে ফার্স্ট মেঘ অইছে, নদীর গভীরতা কমি গেছে, এরদায় মাইনষে মাছ মারতা পাররা। অউ দেখউক্কা, আরক ভাই ফেলাইন জাল লইয়া আইরা, ওপার আছলা, ওপারো প্রচুর মানুষ আছইন, আসলে আমি ইনো যাইতাম পাররাম না ইপারো। আর ওপারো প্রচুর মানুষ আছইন, আমি একটু জুম করি দেখাই। অউ দেখউক্কা, রাইত ভাই, লাইভ দেখিয়া খুব ভালা লাগে, ধন্যবাদ ভাই আপনারে। যেরা যেরা কমেন্ট কররা, প্লিজ কুন জাগা তনে আপনারা দেখরা? অউ দেখউক্কা জাফলংর লাখান প্রচুর পাত্থর আপনারা দেখতা পাররা, খুব সুন্দর। আর আমি ও ভাই আটি আটি আপনারারে লাইভ দেখানির চেষ্টা কররাম। আসলে খুব মানে ভালা লাগের, কষ্ট অইলেও খুব ভালা লাগের। অউ দেখউক্কা আপনারা viewers, king bridge, ঐতিহ্যবাহী কিং ব্রিজ, ইটা ব্রিটিশ আমলো অইছিল। ভাই, আমিও লামি যুমু একটু পরে, লাইভটা শেষ করিলাই ভাই। ধন্যবাদ আপনারে কমেন্ট করার লাগি। মাশাআল্লাহ, শেখ ভাইয়ে কই, ফখরুল ইসলাম ভাইয়ে কইছইন, ধন্যবাদ আপনারে। কিলা লাগের ভাই, ভালা লাগের নি? একটু সৌদি আরব তনে দেখরা, ধন্যবাদ ভাই। ভাই, আপনারার লাগিউ ই লাইভটা লইয়া আওয়া। অউ দেখউক্কা ভাইয়ে ফেলাইন জাল দিয়া মাররা। অউ দেখউক্কা, যে যেলা পারইন অলা মাররা। যার জাল আছে তো ভালা, যার জাল নাই। জাহাঙ্গীর আলম ভাই, ধন্যবাদ। মাজনপট্টি তনে। আইউক্কা ভাই, আপনে মাজনপট্টি কান্দাত আছইন। আইউক্কা, জাল লইয়া আইউক্কা। ভাই, আমি ইতালি তনে, ও ইতালির ভাই তো আর আইতা পারতা নায়। সৌদি আরব তনে দেখরাম, রাসেল আহমদ ভাই, ইউকে তনে, ইউএসএ না ইউকে, ও ইউএই, তাইন দুবাই তনে দেখরা, ইউকে তনে দেখরা, আমরার আরক ভাইয়ে, তাইন নাম আব্দুল কিতা, গেছেগি? আব্দুল কিতা, ও, হামিদ ভাই, ধন্যবাদ আব্দুল হামিদ ভাই। কিলা লাগের আব্দুল হামিদ ভাই, একটু জানাইবা আমরারে। মোহাম্মদ আলী ভাই, ইন্ডিয়া তনে, ইয়া, ইন্ডিয়া তনে ভাই, তোর আপনার দাওয়াত দিতাম কিতা, আপনে তো আইতে অইলে ফ্লাইট লাগবো ভাই। বাপ্পা রাজ চন্দ্র ভাই, কিতা খবর? আছইন নি ভালা ভাই? বাপ্পা ভাই, জানাইবা ভালা লাগের নি ভাই? অয়, ও কুসা ভাই, ও ভাই, আও চাইন। ও ভাই, ও ভাই, দেখি, দেখি, ও ভাই, দেখি তুমার কুসায় মাছ মারের সামনে। হ্যাঁ? কুসা দি মাছ মারছো নি বা? এটার ভাইয়ে বেশি মারিলছইন, এটা শরমাইরা, বুঝছইন নি? বেশি বা ভাইয়ে কইরা আপনারা বুলে জিও করিলিবা, কিতা? অয়। অয়, সিলেট তনে দেখরা, এমডি আখলিস আহমদ ভাই, ধন্যবাদ আপনারে। রাসেল আহমদ ভাই, ইউএই, ধন্যবাদ ভাই, আপনে ইউএই দেখরা। ও বাপ্পা ভাই, কিতা খবর? আইতা নি ভাই, জাল লইয়া? আমি আছি, আইওগা, দিও ভাইয়ে মারিলিমু। আর জসিম ভাই তো আর নাই, শেষ। আমি বিএমপি, তাহিরপুর থাকি দেখরা। ও বিএমপি ভাই, আপনে তাহিরপুর তনে দেখরা নি, ধন্যবাদ। ভাই, আমার খুব শখ, আইওকা ভাই, যদি ভালা লাগে। বাহরাইন তনে দেখরা রুবেল আহমদ ভাই, ধন্যবাদ। আমার ফখরুল আহমদ ভাই, খুব ভালা লাগের ভাই, ধন্যবাদ আপনারে। এই জাহাঙ্গীর আলম ভাই, আমি দেখরাম বালাগঞ্জ উপজেলা তনে, ধন্যবাদ আপনারে বালাগঞ্জ উপজেলা তনে দেখবার লাগি। বেলাল আহমদ ভাই, খুব নাইস কইরা আসলে। আসলে ইটা আমি জাফলং নায় ভাই, আমি আছি লাগের জাফলংর লাখান, আসলে জাফলং নায়, আমি আছি এখন সিলেট সুরমা নদীত। আর সেলফি ব্রিজ তো আপনারা চিনরা, সবে সেলফি ব্রিজ চিনইন। Selfie bridge, king bridge সামনে, আর আমি আছি এখন হাজিরবাজার ব্রিজো, মাছর আখড়া ইনো। ভাই বিয়ানীবাজার থাকি দেখরাম, ধন্যবাদ আপনারে। আব্দুল ওয়াহিদ ভাই, চিটাগাং তনে দেখরা, আচ্ছা, ধন্যবাদ। সোহাগ আহমদ ভাইও দেখরা বাক্কা দূর তনে। সব ভাই দূর, ওই কান্দা কাছার যেরা আছইন তো তারা আইলে তো দিও ভাইয়ে মাছ মারিলাম মানে। ভালা আছি ভাই, তুমি ভালা নি? ওই ভাই, বাপ্পা ভাই, মিস কররাম, মিস করতা কেনে ভাই, আপনে কান্দাত আছইন, ফনাউল্লা বেশি দূর অই না, আইউকা। অয়, কুলাউড়া তনে দেখরা ভাই, যেরা কামাল বাজার, ফনাউল্লা, দক্ষিণ সুরমা আছইন, আইউকা রুশে, জাল লইয়া। আমি উগান্ডান তনে দেখরা, ওই ভাই, উগান্ডা কুন জাগা ভাই, একটু জানাইবা। সৌরভ বিশ্বাস ভাই, আমি আইরাম। ওই আইউকা, সৌরভ বিশ্বাস, জাল দুখান লইয়া আইন যান ভাই, আমার লাগি এখান। আমি ব্রিজর নিচে না উপরে কইরা। অয়, আমি ব্রিজর উপরে থাকি। ওই, ওই ভাই, উপরে তনে তো ভাই, রাজু ভাই, তে আইন না কেনে আপনে? নিচে আইউকা। এর এমডি নুরুল ইসলাম ভাই, আমি চণ্ডীফুল থাকি। চণ্ডীফুল তো ভাই কান্দাত আছে ভাই, মানষে মাছ মারিয়া দুসাইলটা ভাই, আর আপনে চণ্ডীফুল থাকিয়া কিতা করইন রে বা ভাই? আচ্ছা, মাছ পাইরা নি ভাই? জি অয় ভাই, মাছ পাইরা গতিকে তো ভাই ইনো মানুষ রইছইন এখনো। সকাল ফজরর অক্ত ভাই মাছ মানে মারাত আরম্ভ করছইন। ফজরর অক্ত আইলে ভাই দেখলা মানে হাজার হাজার মানুষ ইনো, জাগা অইছে না বুলে। আর ই সময় তো ঘুমো আছলাম ভাই, জানি না। বাদে খবর পাইছি মাছ মারিয়া মানষে দুসাইলটা, আমিও জাল এখান লইয়া আইছি। লাইভ শেষ বাদে মারিলিমু। কুয়েত থাকি দেখরা জুয়েল আহমদ ভাই, জুয়েল, লুৎফুর আহমদ ভাই, আমি কাতার তনে দেখরাম, ধন্যবাদ ভাই লুৎফুর আহমদ ভাইয়ে। আমি কাতার তনে দেখরা লুৎফুর আহমদ ভাইয়ে। আর কুন ভাইয়ে কুন জাগা তনে দেখরা? আপনে ইসমাইল আহমদ ভাই, নাসিম ভাই খান, ধন্যবাদ। কামাল উদ্দিন ভাই, আমি কাতার তনে দেখরাম। জি অয় ভাই, জাহাঙ্গীর আলম ভাই, দুয়ালি থাকি দেখরাম ভাই, ধন্যবাদ আপনারে। শেখ, আরক ভাই লেখছইন, হাসান আফ্রিদি ভাই, ধন্যবাদ। আইতাম নি ভাই, কিতা কইন ভাই, আমি বিএমপি ভাই, আইউকা, আইউকা। আমি বিএমপি নায়, মানে আপনার নাম বিএমপি আর কি। অয় ভাই, নাম দেও ভাই, ফাটাফাটি নাম না, তাইনর নামউ বিএমপি। হ্যাঁ, আরো কুন ভাই নি কইন আমি আওয়ামী লীগ ভাই। সব ভাই আইউকা, আওয়ামী লীগ বিএমপি কুনতা নাই, মাছ সবর লাগি সমান। তুমি পাইছো নি বা মাছ? জি। দেখি কতটা পাইছো ভাই, আওছাইন, সামনে আওছাইন। দেখি। বাসাত থুই আইছি ভাই। আচ্ছা, বাসাত কয় বস্তা থুই আইছো? এক বস্তা থুই আইছি বাসাত। এক বস্তা বাসাত থুই আইছো নি? জি, টেংরা মেংরা লাগাইয়া। আচ্ছা, কিলা মাছ ধরছো তুমি? আতাইয়া ধরছি। ও, হুনছো নি ভাই? হুনলাম সুনামগঞ্জ টুনামগঞ্জ অতা মানষে আতাইয়া ধরিলাইন। অখন দেখি আমরা সিলেটি মানষে আতাইয়া মাছ ধরিলাম। জি ভাই, আতাইয়া না ধরতে আর ধরমু ভাই, সপ্তাহ জাল নাই, নাই নি? জি না, জাল ছাড়া। ওইটা যদি ভাই জাল লইয়া আইলাম মানে তোমার লাগি। জি। বুঝছো নি? কি জাত মাছ পাইছো? বাইম, টেংরা, চিকরা, সব জাত মিলাইয়া। ও তো আরক ভাইরে মাতাইরাম, তাইন সব জাত মাছ পাইছইন, এখনো পাইরা, এখনো তো মাছ মিলের নি? জি না ভাই, এখন মাছ নামি গেছে। এখন একটু নামি গেছে। নামবো না নি ভাই, হাজার হাজার মানষে সকালেও মাছ মারিলছইন অকল। জি ভাই, কিছু কমছে না নি? জি, কিছু। আর একটা মেঘ দিলাইলে মনে হয় আপনারা ঈদর দিন আই। ঈদর দিন অইযিবো আমরা, ঈদর দিন অইযিবো। পুরা ঈদর দিন আজকে। আর একটা মেঘ দিলাইলে দুই ঈদ অইযিবো। মানে এক্সট্রা ঈদ গো। এক্সট্রা ঈদ অইযিবো আমরা। ও, হুনছইন নি ভাই, আইন অকল, তাইন ঈদর দিন অইলে আজকে তাইন। অয়, অয়, ধন্যবাদ আপনারে। ও সামনে দেখরাম প্রচুর মানুষ আছইন, আপনারারে লইয়া যাওয়ার চেষ্টা করমু। যাইতাম নি আপনারা জানাইবা। ও দৌকা, আসলে ইনো একটু আন্দাইর লাগে, ব্রিজর নিচে তো আমি। প্রচুর মানুষ আছইন, অনো যাইতাম নি, আপনারা একটু কমেন্টর মাধ্যমে জানাউকা। একটু জুম করি দেখানির চেষ্টা কররাম। ও দৌকা, একটু আন্দাইর হয়তো লাগে, আর কউকা চাইন যাইতাম নি অনো, ও দৌকা, ইনো প্রচুর মানুষ। একটু জানাইবা। অনো গিয়া দেখানির চেষ্টা করতাম নি। ওই হাজিবাজার ব্রিজ তনে দেখরা সারোয়ার ভাই, আইউকা। ভাই, আমি নিচে আছি ভাই। ও দৌকা ইনো প্রায় অনেক মানুষ দেখরাম আমরা। জি, জি। ভাই, আপনারা লগে থাকউকা, প্রায় 645 জন আমরার ভিউয়ার্স অকল আছইন। ধন্যবাদ আপনারা আমারে সাপোর্ট দেওয়ার লাগি, আর আপনারার লাগি লাইভটা আসলে। তো আপনারা আমরার লগে থাকউকা, আমি দেখানির চেষ্টা কররাম সামনে গিয়া। সামনে আছইন মানুষ, আমি দেখতাম পাররাম। অয়, আইও। ভিউয়ার্স, আমরার লগে থাকউকা, আর কে কুন জাগা তনে দেখরা একটু কমেন্টর মাধ্যমে জানাউকা। আর আমি আপনারার লগে আছি সিলেট to London channel নিয়া। সিলেট টু লন্ডন চ্যানেলর পর্দাত যারা আছইন সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। আর আসলে আমি গাঙ্গর পারো আছি, খুব মানে রিক্সি জাগাত আছি। আমি আপনারারে লইয়া সামনে যাইরাম। ও দৌকা গাঙ্গর পারর অবস্থা খুব খারাপ, আপনারা দেখতা পাররা। ইনোর অবস্থা খুব খারাপ। ও দৌকা ইনো মানষে জ্বালাই উলাইয়া ময়লা টয়লা ফালাইয়া ও দৌকা ব্রিজর নিচ আপনারারে দেখানির চেষ্টা করা। এখন জিলা ব্রিজর নিচটাও দেখিলাউকা। ও দৌকা ব্রিজ, ও দৌকা ব্রিজর অবস্থা, ও দৌকা ব্রিজর নিচ। ও দৌকা ব্রিজ তনে উঠিয়া অনো রিক্সা যাইতা আপনারা গন্তব্যস্থলো, রিক্সা আছে। ও দৌকা সামনে হাজার হাজার মানুষ দেখরাম, হাজার হাজার নায়, শত শত, মানে মানষে ডেক ভরিলিছইন, যেরার বুঝ অই গেছে গেছইন গি, আর যেরার বুঝ অইছে না তারা সামনে যাইরা। ও দৌকা নৌকায় মানুষ যাইরা। নৌকাও এক উছিলায় দেখিলতা পারবা। অউ দেউক্কা, ইঞ্জিন নৌকা। 5 টেকায় নৌকা পারইন, আগে আছিল 2 টেকা, অখন অইগেছে বুলে 5 টেকা, করোনার লাগি। করোনা তো শেষ, এর বাদেও 5 টেকা। কর্তৃপক্ষর দৃষ্টি আকর্ষণ কররাম। অউ দেউক্কা প্রচুর মানুষ, নিচে গিয়া আমি যাইরাম আইবা। যদি পড়ি, তে তো উপায় নাই, যে পিছলা। আমরা দেখতাম পারাম এক ভাইয়ে কুচা লইয়া, এক ভাইয়ে জাল লইয়া, অউ দেউক্কা। আর এক ভাইয়ে কুচা লইয়া, আর অউ দেউক্কা সামনে বর্জ্য দূষণ, অবস্থা খারাপ। দেখতা পাররা, অউ নৌকা গিয়া হনো গিয়া থামে। জগন্নাথ, কিতা জায়গার নাম, কিতা জায়গার নাম, সুরমা নদী ব্রিজর নাম কই দেই। অউ দেউক্কা সেলফি ব্রিজ, খালি ইনো মাইনষে সেলফি তুলইন। অউ দেউক্কা অনেক সুন্দর সেলফি ব্রিজ, নিচ তনে সুন্দর লাগে না, উপরে তনে সুন্দর আর কি selfie bridge. Selfie bridge নায়, কাজী বাজার ব্রিজ আর কি, মাইনষে নাম রাখিলছইন সেলফি ব্রিজ। আমি সামনে দেখতাম পারাম অনেক মাইনষে মাছ মাররা, তো অনো গিয়া দেখানির চেষ্টা করমু। তো আপনারা যদি আমরার লগে থাকইন, তে অবশ্যই দেখানির চেষ্টা করমু। অউ আমরা দেখতাম পারাম এক ভাইয়ে মাছ মারিয়া যাইরা গি বাড়িত, ভাই যাইরা গি নি? হ্যাঁ, পাইছো নি মাছ? পাইছইন তো দেখরাম কইরা। তুমি মাছ পাইছো নি বা? হ্যাঁ, তে যাও, আটো চাইন, দেখি। কুন ভাইয়ে পাইছইন, আও চাইন, দেখি চাইন, আমরার ভিউয়ার্স অকলে দেখতা চাইরা। ওটা দেখরাম কুচা লইয়া কয়েক ভাই খাড়া অইছইন, তারা মাছ মাররা। ভাই, পাইছইন নি মাছ আপনারা? হ্যাঁ, আচ্ছা, কেমন পাইছইন? মরের নি বর্তমানে? দেখি বস্তা ভরিছইন নি, আপনার বস্তাটা দেখাইবা নি? নিতাম নায়? অখন বস্তাত নাই ভাই। ও আচ্ছা, ঠিক আছে। যে লাম্বা কুচা রে বাবা, এক পারে তো দেখরাম তুমি মাছর জীবন নষ্ট করিলিবা, হ্যাঁ? এক পারে, এক পারে জায়গা দিকে। লাইফ নষ্ট। লাইফ নষ্ট, হ্যাঁ। দেখি, দেখি, বস্তা দেখাও। মাছ নাই ভাই। বস্তাত মাছ নাই। আচ্ছা, তা হোক না, দেখি। না, এই কাপড় আমরা। আচ্ছা, ঠিক আছে, ওকে, মারো, মারো, বলাইয়া মারো। চুল তো দেখরাম জাক্কাস রে বাবা, হ্যাঁ? চুল দেখরাম। চিটাগাং থেকে আনছি। চিটাগাঙ্গি চুল নি, ইয়া, জাক্কাস চুল আমরার ভাই দেখরাম, শৌখিনদার ভাই। চিটাগাং থেকে চুল মারি আনছি। আচ্ছা নি? সামনে অত মানুষ কিতা রে বাবা ভাই? সকালে আইলে দেখা নাই মানুষ। ও, সামনে অত মানুষ কিতা? খালি মাছ মরের নি সামনে? আচ্ছা। সকালে মরছে মাছ লাগবে। ভিউয়ার্স, আমরার লগে থাকউক্কা, সামনে গিয়া দেখানির চেষ্টা করমু। সামনে আসলে অনেক মাছ মরের, আপনারারে দেখানির চেষ্টা কররাম। আর আমি আছি এখন সুরমা নদীর পারো, দক্ষিণ পারো, মানে দক্ষিণ সুরমা সাইড আর কি আমি আছি বর্তমানে। সামনে উত্তর সাইড দেখতা পাররা, অউ দেউক্কা। আর ই নদীর পানি আসলে খুব দূষিত অই যার, আপনারা দেখতা পাররা প্রচুর ময়লা, অউ দেউক্কা প্রচুর ময়লা নদীর পানিত। জায়গার নাম তো কইলাম রে বা ভাই, আহমদ তুফাইল ভাই, ইটা পড়ছে সুরমা নদীর দক্ষিণ সাইডে আমি আছি, কাজির বাজার ব্রিজো। আমরা এক চাচায় দেখরাম মাছ মাররা, খুব সুন্দর একটা জাল দিয়া, সিলেটি ভাষায় তাইন মাছ মাররা। চাচা, মাছ মরের নি? জি, চাচারে একটু মাতানির চেষ্টা করমু। সকালে মরছে, এখন মরের না। আচ্ছা, কেমন মাছ পাইছো না? কিতা, কি জাত, কি জাত, কি জাত মাছ পাইছো? ইতা পাইছইন, আমি টেংরা মাছ পাইছি চাইরটা। হ্যাঁ। আর কিচ্ছু না। আচ্ছা, আর কিতা পাইছইন? আর কিচ্ছু পাইছি না। আচ্ছা, আপনার ছিটকা জালো টেংরা মাছ উঠের বেশি, নায় নি? হয়। ওকে, ধন্যবাদ চাচা। হনু দেখরাম বড় বড় মাছ এক ভাইয়ে মাররা। কি জাত মাছ মারছো রে বা? হ্যাঁ? দেখি, দেখি। দেখি রে বা, ইয়া। দেখাউক্কা ভিউয়ার্স, তাইন মাছ দিয়া মানে তাইনর ব্যাগ ভরিলছে। দেখি রে বা, দেখাও, দেখাও। কি জাত মাছ পাইছো, কও চাই? ফুটা, বাইম। হ্যাঁ, আর? বাদে লাল গুত্তুম আর হিঙ্গির পোনা। হ্যাঁ, আর? টেংরা। টেংরা। ও। মোহাম্মদ হাওলাদার, ধন্যবাদ ভাই আপনারে। ভিউয়ার্স, সামনে প্রচুর মানুষ আছইন, তো আমি আটি আটি যাইরাম, আর জাগাটা খুব রিক্সি। অউ দেউক্কা ঝর্ণা, একটু সময় ঝর্ণা দেখিলাউক্কা, খুব সুন্দর ঝর্ণা। যারা ঝর্ণা দেখছইন না, একটু দেখিলাউক্কা, ইটা আমরার সুরমা নদীর ঝর্ণা আর কি। অউ দেউক্কা ভাইয়াইন্তে আরো মাছ মাররা কুচা দিয়া। মোহাম্মদ হাওলাদার ভাই, ধন্যবাদ আপনারে কমেন্ট করার লাগি। তাজুল ইসলাম তালুকদার ভাই, ভাই কিতা ফোন লইয়া কিতা নাম্বার লাগে নি না কিতা? ফোন বুঝছি না ভাই। জাহিদ আহমদ ভাই, ভালা আছইন নি? জি ভাই, আলহামদুলিল্লাহ ভাই, ভালা আছি। এরপরে হুসাইন আহমদ ভাই, ফেঞ্চুগঞ্জ তনে দেখরাম। ধন্যবাদ ভাই, আপনে ফেঞ্চুগঞ্জি ভাই। কিলা লাগের ফেঞ্চুগঞ্জি ভাই, ভালা আছইন নি? আর ভালা লাগের নি সুরমা নদী, জানাইবা। কুন জাগাত ভাই? ভাই, সুরমা নদীত। সুরমা নদী সিলেট পড়ছে ভাই, ডিসক্রিপশনো লেখা আছে। অউ সামনে দেখতাম পাররাম আরো মাইনষে মাছ মাররা, আপনারারে দেখানির চেষ্টা কররাম। যত সময় যার আসলে মাছ মারা একটু কমের, কারণ সকালবেলা প্রচুর মাইনষে মাছ মারছইন। তো আমরা খবর পাইছি হাজার হাজার মানুষ আছলা, সুরমা দিও পার ভরা আছলা মাছে। তো যারার বুঝ অই গেছে, গেছইন গি বাড়িত মাছ লইয়া। মাছ মারছইন নি ভাই? ওই আউকা। কি জাত কি জাত মাছ পাইছইন? কউক্কা চাইন সকালে। টেংরা মাছ মারছইন, গুলা মাছ মারছইন, বাইম মাছ, বোয়াল মাছ। একজনও 6100 টেকার মাছ মারিলিছইন। 6100 টেকার? আপনে কি আইছইন? অথবা আপনে আইছইন না, আপনার পাশের বাড়ির কেউ আইছইন, বুঝছইন নি? অলাখান বউত মানুষ আইছইন, গাঙ্গের পারো খালি সিরিয়াল মানুষের। কত হাজার মানুষ আছলা? আছলা মনে হয় এক 8 তনি 9 হাজার মানুষ। মানুষ আছলা। সারা গাং ভরা আছিল দিও পার। কেউ তামশা দেখরা, কেউ মাছ মাররা আর কি। আচ্ছা, ইটা কিতা ঈদর দিন না কিতা? একরকম ঈদর দিন। মানে ঈদর উছিলায়, ঈদর দিনর উছিলায় নি না কিতা, না ঈদর দিন কোনটা? মনে করইন যে ঈদর দিনও, কেনে না মাছ এমন একটা জিনিস, খুব আফসোসের জিনিস ইটা, বুঝছইন নি? অনেকে দেখবার লাগি আইরা, আর অনেকে মাছ মাররা। আপনার বাড়ি কই? বানিয়াচং। ও, আচ্ছা, কেমন মাছ মারছইন আপনি? আমি নিজেও মাছ মারছি। কয় লাখ টেকা, সরি, কয় হাজার টেকার মাছ মারছইন? আমি নি? হয়, হয়। আমি মারছি না বেশি, মনে হয় 500 টেকার মাছ মারছি। ও কইলা 6000 টেকা মারছইন একজনে, আমি তো আপনে তো হুরুতাইন্তে মাছ ধরিলতা জিওদি, আত দিয়া, আপনে কিতা কইন? আমি একটা জান্নি দি মাছ ধরছি 500 টেকার। ও আচ্ছা, মানে যারার জাল নাই এরাও মাছ ধরতা পারবা? ধরতা পারবা। দেখরায় নি? অনেকে আত দি ধরিলে। ও, আত দিও ধরিলায় নি? তে তো দেখরায় নি, ইনো তো সুরমা নদী পানি কমের দায়। পানি কমের দায়। অত দূষিত কেনে পানি? হঠাৎ করি মেঘ দিছে দে, বিষাক্ত পানি চতুর্দিক থাকি লামতেছে, তখনই মাছ অজ্ঞান অই গেছে গি, বুঝছো নি? গ্যাস জমি গেছে গি পানিত, এর দায় পানিত তনি বাই যায় আর কি মাছ। ও, মানে দূষিত অওয়ায় গ্যাস জমি গেছে। আচ্ছা, ই দূষিত কিলা অইলো? বিষাক্ত পানি আর নানি, ডাস্টবিনের পানি টানি সব কিছু আইরো। মানে সবে ডাস্টবিন ছাড়িছইন নি নদী? আইরো বৃষ্টি অওয়ার কারণে। ও, আচ্ছা। ছাড়া লাগে না। ও, এমনিতে ছুটে আইছে। আমি কর্তৃপক্ষের দৃষ্টি আকর্ষণ কররাম, আসলে প্রচুর পানি গুলা অই গেছে। বুড়িগঙ্গা নদী লাগের। অনেকে কইরা কুন জাগা, কুন জাগা। মনে কয় বুড়িগঙ্গা নদী আপনারা কইরা। আসলে ইটা বুড়িগঙ্গা নদী না, ইটা সুরমা নদী। আর সুরমা নদীর পানি আসলে খুব ফ্রেশ। সামনে গিয়া দেখানির চেষ্টা করমু, আরো মাইনষে মাছ মাররা। সুরমা নদীর পানি খুব ফ্রেশ, কিন্তু ফ্রেশ, বর্তমানে দূষিত অই গেছে পানি। আপনারা দেখতা পাররা। প্রচুর ময়লা, মাইনষে ডাস্টবিন টাস্টবিন ছাড়িয়া, অউ দেউক্কা আরো মাইনষে হুরুতাইন্তে মাছ মাররা, দেখতা পাররা। আমরার এক চাচায় মাছ মাররা, দেখানির চেষ্টা করমু, আর চাচারে মাতানির চেষ্টা করমু। ভিউয়ার্স, দেখতা পাররা, চাচায় মাছ মাররা, অউ দেউক্কা, আপনারা দেখতা পাররা। তো আমি আপনারার লগে অত সময় আছলাম, দেখানির চেষ্টা করছি। আসলে আমি ক্যামেরার পিছে আছলাম, এর দায় আপনারারে অত সুন্দর করি দেখাইতাম পারছি না। তো এখন দেখানির চেষ্টা করমু, চাচায় মাছ মাররা। তো আপনারা আমার লগে থাকউক্কা, আর দেখানির চেষ্টা কররাম। ও ভাই, ও চাইন, কি জাত বাইং ধরছো? ভাই, ও দেখাও, দেখাও। দেখি বা, দেখাও বা। দেখাও চাইন, দেখি কি জাত বাইং ধরছো বা, দেখি, দেখি। আর কইবো, দেখি। দেখি, ইয়া আল্লাহ, ইটা তো বড় খাইতে মজা বা, ইটা বাইং, এ? ওই বাইং তো 500 টেকা কেজির মাছ। 500 টেকা কেজি। খাইবার মাছর লাগি। 3-4 হাজার টেকার বেচিলছো? জি অয়, জি অয়। ভাই, সকালে ফোন দিলে তো আমি লইয়া আইলাম, মানে, ভাই, ওলা কারবার অইলে আমার তো ফোন নাই। ও কিনিলে আমি ব্যবসা শুরু করলিছি। ব্যবসা শুরু করলিছো নি? ইয়া আল্লাহ, কি জাত কি জাত মাছ মরের? ভাই। গোয়াল, গাগর, ইটা পাইছি, ইটা ওইটা। গোয়াল টোয়াল হকলতা পাইছো নি? ইয়া, তে তো আমরাও নিতাম পারমু কিছু, না কিতা? লগে? খাইবার মাছ পাইবা। আজকু ই অত মাছ মরার কারণ কিতা? কারণ মেঘ দিছে, গ্যাস উঠছে, ময়লা পানি, ইটা সব তল থাকি উপর অইছে, মাছ বার মানে দূষিত পানি অওয়ার কারণে এই মাছ অতটা মরছে। জি, জি। আচ্ছা, সকালে কয়টার সময় মাছ মারাত গেছো? সকাল 5টা থাকি 6টা পর্যন্ত। ভাই, দেখাও সামনে, ক্যামেরা মুখে দেখাও। আচ্ছা, ইটা টেংরা মাছ নি? জি, জি, টেংরা ইটা। আচ্ছা। সকাল 5টা তনে মাছ মাররা? জি। ইনো কত হাজার মানুষ আছলা গাঙ্গর পারো? মানুষ প্রায় হিসাবর নাই। মানে গাং ভরা আছে? গাং ভরা আছিল মানুষ। সকালবেলা? জি, জি। আচ্ছা, এখনো দেখরাম মাছ মাররা, মানে সবাই এখনো অনেকর বুঝ অইছে না। আর যারা বুঝ অইছে, হকল গেছইন গিয়া। গেছইন গিয়া। হ্যাঁ? আমরার অইছে না, ও আমরা আইছি, 4000 অইছে না। ওই, ওকে, চাচা, আপনে কেমন মারছইন? ওই, মারছইন নি কিছু মাছ? আচ্ছা, ওকে। ভিউয়ার্স, সামনে যাইমু, সামনে গিয়া দেখানির চেষ্টা করমু, সামনে আরো মাইনষে মাছ মাররা। তো আমরার লগে থাকউক্কা, আমরা দেখানির চেষ্টা কররাম। সামান দেখাও, সামান দেখাও। ভিউয়ার্স, আপনারা দেখতা পাররা, সুরমা নদী প্রচুর ময়লা। আজিও ভাই, প্রচুর ময়লা রে বা ভাই, ইটা কইয়া লাভ নাই, বুঝছইন নি? পানি দূষণ অই যার, আসলে পানি দূষিত অই যার, দূষণ অর, দূষিত অর, হকলতা অই যার, বুঝছইন নি ভাই? ছোট এক বাইচ্চারে মাতানির চেষ্টা করছি, তো তাইন প্রচুর মাছ মারছইন, তাইন কইরা। ও আরক ভাইয়ে নৌকা দি মাছ মাররা, ইনো তো দেখরাম বাক্কা মানুষ আছইন, নৌকা দি মাছ মাররা। ভিউয়ার্স, আমরার লগে থাকউক্কা, আর লাইভটা যুদি ভালা লাগে, প্রবাসো যেরা আছইন, তারারে দেখার সুযোগ করি দেউক্কা, শেয়ার দিয়া। যুদি ভালা লাগে, আর ভালা লাগে নি আপনারার, হ্যাঁ? সকালে নিছেন মাছ। ও। মাতো, মাতো। সমস্যা নাই, অভাব তো নাই। ও দেউক্কা নৌকা দি মাছ মাররা ইনো, হুরুতাইন্তে। ও সামনে দেখরাম আরো মাছ মাররা, আপনারারে। ও দেখি যাইন তুমার মাছ, ওই আছে, দেখি, দেখি, ওই সামনে। হুনো, দেখি তুমার মাছ। কতটা পাইছো? সব জাত মাছ তো কি আছে? হ্যাঁ, ঠিক আছে। যে যেতা দি পারইন মাছ মাররা, কুচা, কেউ কুচা দিয়া, কেউ ছিটকা জাল দিয়া, কেউ উড়াল জাল দি, এবারে কেউ ফেলাইন জাল দিয়া, ইতা সিলেটি জালর নাম কইরাম। জানি না আপনারার এলাকাত ইতা কি জাত নাম। ও সামনে দেখরাম ইনো বাক্কা মানুষ আছইন, মাছ মাররা দেখরাম। যে যেতা দি পারইন মাছ মাররা তো। ভিউয়ার্স দেখতা পাররা, ইনো অনেক মাইনষে মাছ মাররা। ও দেউক্কা আপনারারে দেখানির চেষ্টা কররাম। ও দেউক্কা ইনো জাল আছে, বিভিন্ন জাল আছে। জাল দি মাছ মাররা, কেউ আত দি মাছ মাররা। ও এক ভাইয়ে ফেলাইন জাল দি মাছ মাররা। তো আমরা সামনে যাইমু, সামনে গিয়া দেখানির চেষ্টা করমু। ও দেউক্কা ভাইয়ে মাছ মাররা। পানির অবস্থা দেউক্কা, খুব দূষিত অইছে পানি। সুরমা নদী কোন জায়গায়? সুরমা নদী সিলেট পড়ছে ভাই। নৌকা লইয়া আইরাম। ও ভাই, নৌকা লইয়া আইউক্কা ভাই, সকাল আউক্কা। করে না বেটা। এ জি, জি মারা। ও ভাই, ভাই, কে মাছ মারবো? এরা দাওয়াত দিলাম, লাইট কে মাছ দেখি। ও দেউক্কা, আমি আপনারারে একটু ক্লিয়ার করি দেখানির চেষ্টা কররাম। ইনো প্রচুর মাছ মরের। ভাই, ইতা জাতি মাছ ভাই, 300, 400, 600 টেকা কেজি। সাবিনা আক্তারে কইরা মাছর দাম কত? মাছ কিনতা নি আপনে, সাবিনা আক্তার আফা? কিনইন তে আইউক্কা, হাজির বাজার। তাজুল ইসলাম তালুকদার, ভাই, কারেন্ট জাল নিয়ে আসবেন ভাই, পুলিশে ধরিলিবো কারেন্ট জাল লইয়া আইলে। কারেন্ট জাল বাদ দিয়া সবতা লইয়া আউক্কা। সুরমা নদী চিনছি, কিন্তু জায়গা কই? জায়গা তো কইলাম ভাই, ও দেউক্কা আমার সামনে দেখরা হাজির বাজার ব্রিজ, সামনে যে ব্রিজ দেখরা, ইটা হাজির বাজার ব্রিজ। জি অয়, জি অয়। আব্দুল আনহার মিয়া, ধন্যবাদ আপনারে কমেন্ট করার লাগিয়া। মিজানুর রহমান, আপনে 1520 টাকা কিতা, 1520 টাকা কিতা, 1520 টাকা ইতা? কউক্কা চাইন একটু ভাঙ্গিয়া। আমিনুল হক ভাই, ভাই, আফজার উদ্দিন, কি ভাই, একটু অনো করো, এই মাথায়। ও, হাইট হয়ে যাবে, ফোকাস দেখাইবা, দেখা যায় না, দেখা যায়। আমি মাতানির চেষ্টা করমু। সম্মানিত ভিউয়ার্স, আমরা অত সময় দেখানির চেষ্টা করছি যে সুরমা নদীত আমি আছলাম অত সময়, সুরমা নদীর পারো কিন্তু প্রায় সকালে হাজার হাজার মানুষ আছলা, রাস্তা পার ভরা আছিল। তো এখন জোহরর আজান অইগেছে, ইনো প্রচুর মাছ মরের। তো দেখতা পাররা ইনো অনেক মাইনষে মাছ আইন, তুমি মাছ কেমন পাইছো? কও চাইন। পাইছো নি মোটামুটি? বাও। তুমি মাছ পাইছো নি? বাও চাইন। জি। দেখি, কেমন মাছ পাইছো, কও চাই? বাক্কা অনেক মাছ। ও, আগুয়াও, আগুয়াও। জাগা আসলে ইনো একটু উঁচা নিচা, বাদে দেখাই। কেমন মাছ পাইছো? কি জাত, কি জাত পাইছো? পাইছি টেংরা, লিডার মাছ পাইছি। আর অনেক মাছ পাইছি। কিতা দি ধরছো? জালি দি, আত দি ধরছি। জালি দি, আত দি, সবতাই ধরিলছো? জি। কত টেকার মাছ মারছো? বাক্কা 200-300 টেকার মাছ মারছি। 200-300 টেকা তুমি আত দি ধরিয়া মারিলছো? জি। আচ্ছা, ধন্যবাদ তোমারে। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পারছইন, ইনো অনেক মাছ মরের এবং ইনো প্রায়, ও দেখি, এবার দেখছইন মাছ, ও দৌকা জালি দি মাছ মারছইন, আপনারা দেখতা পাররা, এই বাচ্চায় জালি দি মাছ মারছে মোটামুটি। তো সবেও মাছ পাইরা, যারার জাল নাই এরাও মাছ পাইরা, যারার জাল আছে তারাও আসলে মাছ পাইরা ইনো। তো অত সময় আমরার লগে যারা আছলা, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। আর আমি আছি এখন বর্তমানে সুরমা নদীত। আপনারা আমার পিছে দেখতা পাররা যে ব্রিজ দেখতা পাররা, ইটা অইলো গিয়া হাজির বাজার ব্রিজ। আমি হাজির বাজার ব্রিজর নিচ তনে লাইভ আরম্ভ করছি, করিয়া অনেক জাগা আইছি, আপনারারে দেখানির চেষ্টা করছি। আর এখন প্রায় দুপুর অই গেছে, 1টা, জোহরর আজান অই গেছে। তো ই সময় অনেক মানুষ গেছইন গি, তাইন গোসল করবা, খাইবা। তো হয়তো বিকালে আরো প্রচুর মানুষ আইবা। তে চেষ্টা করমু আমি, যদি বিকালে প্রচুর মানুষ আইন বা আর একটা যদি মেঘ দিলায়, তাইলে ইদর দিন ইনো ই সাইডর যে সুরমা নদীর যে দক্ষিণ পার, উত্তর পার, আমি আছি দক্ষিণ পারে, দক্ষিণ পার, উত্তর পার যে ইসে মাছ আছে, দুইও সাইডে যে মানুষ আছইন, তারা আসলে মানে খুব এনজয় কররা, মাছ মাররা। প্রবাসো যেরা আছইন, তারা আসলে এনজয় কররা। প্রবাসো যেরা আছইন, তারার লাগি ই লাইভটা আসলে বিশেষ করিয়া, কারণ তারা হয়তো প্রবাসো বইয়া ই সৌন্দর্য দেখতা পারছইন। আর অনেকর শখ আছে মাছ মারার। তো আমি অত সময় চেষ্টা করছি আপনারারে যে সুন্দর করিয়া দেখানির, যে আসলে মাছটা দেখানি। আর জাগাটা উঁচা নিচা আছিল, ইনো অনেক পাত্থর আছিল, সুন্দর করি দেখাইতাম পারছি না, ক্ষমা দৃষ্টিতে দেখবা। আর কে কুন জাগা তনে দেখছইন অবশ্যই কমেন্টর মাধ্যমে জানাইবা। আর অসংখ্য ধন্যবাদ যারা ভিউয়ার্স আমরার লগে আছলা, তারারে অসংখ্য ধন্যবাদ জানাইরাম। প্রায় 500 প্লাস সবসময় আমার লগে আছলা, সাপোর্ট দিছইন এবং একটু এনজয় করছি। তো কথাবার্তাত কুনু ভুল অইলে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর সুরমা নদীর যে দেখরা পানি দূষিত অইছে, তো কর্তৃপক্ষ যেরা আছইন, সিটি কর্পোরেশনর কর্তৃপক্ষ যেরা আছইন, তারার দৃষ্টি আকর্ষণ করমু। আসলে বুড়িগঙ্গা নদী আমরা দেখতাম চাই না ই সুরমা নদীরে। সুরমা নদীর পানি আসলে ফ্রেশ পানি আছিল, আর এখন বিভিন্ন জাগাত ড্রেন ছাড়িয়া ময়লা ফালাইয়া পানিটা খুব দূষণ করিলছইন। যে আসলে খুব দূষণ করিলছইন। আর ইনো প্রচুর মাছও আমি দেখতাম পাররাম আছে। আর ই দূষিতর কারণেই মাছটা বাইয়া উঠছে। আমরা যতটুকু মানে পরিদর্শন করছি বা মাইনষরে মাতাইছি যে দূষিতর কারণে আসলে মাছটা, দূষিত পানিত মাছ থাকে না ভাই, দূষিত পানিত মাছ থাকে না। আসলে ই মাছটা মরিয়া বাই যায় বা অনেক সময় মানে মাছটা বাইয়া উঠে, তখন তারা আত দি ধরছইন, জাল দি ধরছইন, বিভিন্ন জাল দি ই সুরমা নদীর পারো যেরা আছইন তারা ধরছইন। তো লাইভটা আসলে এন্ড করিলাম। সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। আর আমি অত সময় আপনারার লগে আছলাম। তো সবাই ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অইছে, সুন্দর অইছে।